สบายดีตอนเช้าจ้าพี่น้อง สบายดีพี่น้อง ออกไปนั่งเช้าตลาดวันคือเก่าคือเดิมพี่น้อง สองเฒ่าเข้าตลาดนัดจ้าพี่น้อง โดนแล้วบ่ได้เข้าตลาดนัดจ้ะ มื้อนี้มาเลาะตลาดนัด อากาศแจ่มใสดีซะเหลือเกินพี่น้อง คนก็คึกคักคึกคักมื้อนี้ ยินดีต้อนรับสู่ช่องมนุษย์วอลคือเก่าคือเดิมจ้ะพี่น้องจ้ะ มาย่างตลาดนัดจ้ะ อ่ะ ว่าเป็นจังได เป็นจังได แม่ค้าส่งแล้ว บ่ไปได้อยู่บ่ บ่ ยังไปบ่ได้ ไปทางไหนวะ คันบ่เข้านะพวกกลับคืนแน่นี่ เขาให้ลัดอยู่เด้ ทางนั้นเฮือนกระต่อยอยู่เด้ ไปได้อยู่ อ่ะ อ่ะเฮ้ย อ่ะ ไปพี่น้องไป โอ้ ปลาลง ปลาลงพี่น้อง มา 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 สบายดี บ้านบ่ได้ไปหาซ้ำ โอ้ย หมดแล้ว แจ้ง แจ้งจ่างป่าง แจ้งค่อนลอเลย ว่าให้ไปก็บ่ไป บ่ได้ไป ย่านเด็กๆ อย่าเอา เอาตัวนี้บ่ อันนี้เท่าไหร่ 90 เอาตัวไหน อ้าว โถ นี่กระต่ายจ้ะ มื้อใดลงมาสั่งเคยจะกินทุกอย่าง แล้วดูต่อครับ มื้อใดลงมาทุกอย่างคือได้ มื้อใดจะลงมาล่ะ อันนั้นเป็นรอยเท้าแล้วบัดนี้ สบายดีตอนเช้าเนาะ อ้าว ลืมปิดกระเป๋า ความ สบายดีตอนเช้าวันเสาร์ บ่เป็นหยัง มื้อหน้าจะไปก็ได้ 31 เอาแต่ เนาะ มื้อนี้ เด้อ อันนี้บ่ได้เอา 31 เดือน 1 ยัง ยัง บ่ต้องคิดอยาก 2026 ตัวมื้อนี้พวกเฮาสืบต่อเนาะ การเดินทาง เด้อ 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 โดยตรงของชาวบ้านใน มื้อนี้มาสวย จะให้มาทางนี้ มาสวยเนี่ยมื้อนี้ หาเลาะตลาดสวยๆ จักหน่อย หน่วยที่ 7 หน่วยที่ 8 หน่วยที่ 9 เนาะ รอบที่ 4 หรือว่า ผักก็ยังหลายอยู่คือเก่าพี่น้อง ของหน่วยที่ 7 แต่ตลาดคือสิบางๆ บ่หนาปานใดมื้อนี้ เก้าเนาะ บ่ค่อยหนาปานใดพี่น้อง เอา หรือว่าการเตรียมเนาะ มื้อนี้ก็สิบ่นั่นดอก เพราะว่าบ่ได้ซื้อผักพี่น้อง ผักในสวนเริ่มหลายแล้วพี่น้อง หาซื้อแต่แนวจำเป็นที่บ่มีในสวนพี่น้อง หน่วยของการ ตัวใดมีอยู่สวนเฮาก็บ่ต้องซื้อเพิ่นแล้ว หอมป้อมหอมหยังนี่หลายแล้วพี่น้อง มา มาเลย เด้อ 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 เดี๋ยว เดี๋ยว เสาร์หน้าจั่งมาจ่ายกันได้เปล่า โดย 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 งานรวมเนาะ อยากจะไปเสาร์บ่รับ หน่วยที่ 8 หน่วยที่ 9 เนาะ 7 8 9 สาวเด้อ สะออดอันนี้เด้อ นี่ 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 โอ้ 10 บาทอะไร เบิ่งแน่ งามแล้ว การเตรียม พี่น้อง 10 บาท 10 บาท ไปแน่นอนกันเลย กินเมี่ยงแล้ว กินเมี่ยงแซ่บ เด้อ บักกอกเขามีเด้อ 10 บาทเด้อจ้า บักกอก 5 บาทเด้อจ้า กิน เอาสิมา มีเด้อ ไก่ก็มีเด้อ จักแล้ว ไม่รู้ ข้าวแม่นี่ เป็นแนวขายพี่น้อง เห็ดนางฟ้าเลยจ้ะ ถุง 20 บาท 20 บาทเด้อ มาขายค่ะ ตลาดจะสิเลิก คนสวยต้องมาสวย ๆ โอ้ย คนบ่สวยมาตั้งแต่เดิกๆ เนาะพี่น้อง สวยมาแต่เดิกๆ คนสวยต้องมาสวย แม่นแล้ว ถูกต้อง ว่าสิมาหาซื้อกระต่ายแย่บ่แตก ใส่ละกระต่าย เอาฮวดแล้วผู้ทางหลัง มาวะกระต่ายแย่ไข่มดแดงนะ นี่แปรแล้วสิไปเลย ถ้าเบื่อแล้วเรา ตื่นสวย เอามะละกอนี่นะเนาะ เรา 15 แล้วอะ เจ้า 15 บาทบ่ พระเจ้า นี่สิเลยเจ้าของเขานะ เราไปรอ เอาโลด 15 บาทก็ ได้ ให้เขาไว้ให้ข่อยเด้อท่านเด้อ 15 บาท เอาเท่านี้ละโลด นี่ได้เงินพอน้ำ ได้อันไหน ได้ 5 บาทไหน ได้ 5 บาท ค่อยได้สมาชิก จ่อยได้มันเผานี่ ตัวนั้นเลย เอา แล้วสอนหมดแล้ว ถ่ายไปเลยจะกิน มันเผา พี่น้องเอิ้นหยังนี่ บ้านบัวเอิ้นมันเผา นี่ได้มาปุ๊บ มันเผา มันเผา โอ้ แซ่บได้นี่พี่น้อง หวานอยู่ อันนี้ มันคือซอยละ มาเล่นน้ำมาหนึ่งนี่ มาเล่นมาหนึ่ง มาเล่นมาหนึ่ง หนึ่งนี่ที่บ้านนี่จอยนะ อยู่ในเฮือนยังเอา เพิ่นเอามาแต่ของยังเต็มตู้อยู่ ถ่ายเลยเนาะ ถ่ายเลย พามาอันนี้มัน นี่ เอาไปไว้ตำ จ่ายเพิ่นละบ่ ค่าบักหุ่ง จ่ายเลยเด้ ให้เราทอนเลย เด้ ค่อยพี่ เตรียมทอนอยู่เนาะ เออ แล้วก็เตรียมทอนอยู่ ก็ยังว่าจ่ายเลยเด้ เออ จ่ายเลยเด้ เด้อ มากินเด้อ มาเอา โอ้ย ว่าสาวบ้าน หอยเขาเจ้า แล้วก็ผ่า แล้วก็จะไปลอง ไป พี่น้อง รอก่อน ผักยังหลายคือเก่าพี่น้อง แต่สวนลุงพรก็ได้แล้ว ผักกาดดอกกับอันผักอันนี้บ่เอาบ่ สลัดนะ บัวดอก เอาก่อน เอามาอ้อมแทนนะดิ อ้อมไตไก่เนาะพี่น้อง เด้อ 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 บ้านเฮาเด้อ โอ้ อันนั้นนะ ผักบัวเขาเจ้าได้มาขาย เขาเจ้าปลูกก่อน เต็มสวนอื้อตื้อบัดนี้ทางซ้ายก็ได้ของลุงพร เอาเจ้าของเก็บหนีเบิดเลยเนาะ เจ้าของเพิ่นหนีหมดแล้ว เอาโลด มัดละ 10 บาท น่ะ มัดละ 10 บาท เจ้าของเพิ่นบ่อยู่ก็ผู้ใดไปซื้อร้านหน้าพุ้น นี่บ่ เด้อ ร้านหน้าก็มี มัดละ 10 บาท เอาบ่ เดี๋ยว ไป มันมีเจ้าของก่อน มันมีเจ้าของ นี่พี่น้อง โอ้ย จะมางามแต่กว่าบาท แม่งามกระโดดนะ เจ้าสิเมือแล้วบ่ แต่ก็รุ่นให้ข่อยตามอันซาเนาะ เจ้าของเขาบ่อยู่ นั่น เจ้าของบ่อยู่อีกบ่ซื้ออีกพี่น้อง มีแต่เจ้าของบ่อยู่ บ่ได้ขายแล้ว เจ้าของเพิ่นหนีหมดแล้ว โลเท่าใดนี่ 9 บาท เออ ข้าวโพดข้าวก่ำ เออ ข้าวโพดข้าวก่ำ กินข้าวโพดข้าวเหลืองเลยวานนี่ รอกินข้าวโพดลุงพรเนาะ เนาะ พี่น้อง กำลังเน็บผักพี่น้อง ทำที่กิน ปลาน้ำโขงนี่เนาะ ปลาน้ำโขง กินบ่ปลาน้ำโขงนี่ ขนาดมาสวยได้นี่ ของยังหลายอยู่เนาะ เออ โอ้ย มาคนหลายเบิดนี่ น่ะ จะได้กินเมื่อไหร่ ซื้อเลยหน่วยหนึ่งเมื่อกี้นี่ ข้างทางนี้ วู้ เคียง เคียงข่อยเริ่มแตกแล้วจ้ะ เบิ่งหามันก่อน เคียงหั่นผัก โอ้โห อันนี้เนาะ นี่ นี่ ไม้เอียง นี่เป็นอันนี้ขึ้นราแล้ว โอ้ ไม้ขึ้นรา นี่ตัว มอดกินเลย เออ มันแห้งไปเลยเนาะ มันแห้ง แต่มันก็แตก อันอ่อนมันน่ะบ่ อ่อนทำขายเด้ เครื่องของใช้ของขายพี่น้อง พี่น้อง โอ้ย หลายสิ่งหลายอย่าง จะกล้วยฉาบบ่ แบบเป็นฮู เท่าไหร่อันนี้นะ สามหัวเท่าไหร่ สามหัวนี่บ่แพงน้องเนาะ แต่เก่า สามหัวนี่บ่แพงแต่เก่า มันให้กาแฟเขาเฮ็ดยาก ไม่น้อย เนาะพี่น้อง สามบ่ดีเด้ สามหัวมอดเจาะหมดเลย เฮ็ดให้คน เฮ็ดสร้างแตกบ่ เออ มอดเจาะหมดแล้ว แต่เก่าขายบ่แพง แบบหูหิวมันง่าย บ่ได้ล้างผักกะทิ เท่าไหร่ ราคาเดียวกัน ใส่ใจคนมันก็ได้ ไอ้เจ๊เจี๊ยบใส่กล้วย ดีบ่พี่น้อง เอาตัวใดลอย แต่ว่าอันนั้นก็มีแหละเนาะ ใช่นี่ เออ 200 เนาะ ให้เพิ่นขายกล้วยได้หลายๆ ก่อนยังซื้อเอา เออ ถามลาวก่อน เออ ถามลาว คันลาวอยากได้ เออ เช้าหน้าจั่งสิมาซื้อให้ลาว เออ ในเป่านั่นเลย เครื่องยางนั่นได้กำไรหน่อยเดียวนะ คือมานำเดี๋ยวสิ ปลูกกล้วยเขาแบบนี้ เอาหน่อยคนนี้ เท่าไหร่อะน่ะ น้อย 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 ทำบุญนะเพิ่นนะ ใช่ มาพี่แน่ มาพี่แน่ ทำบุญนะ ทำบุญกับทานเพลนะเพิ่น ใช่ลูก ทำบุญแล้วก็ทานเพลลงวัด เด้อ อยู่ดีมีแฮงเด้อ สุขภาพแข็งแรง ความเจ็บบ่ได้ ความไข้บ่ให้มี โชคให้หมาน ให้ลูกเต้าติ สาธุเนาะ ให้สมพรปากเด้อพี่น้องเด้อ ได้บุญนำกัน เอฟซีทั้งหลายก็ได้ ตัวเดียวตัวไหนเอาตัวอย่างด้วยตัวนี้ ตัวอย่าง อันนี้ก็มันบ่มีตัวเลือก มันมาอันเดียว เนาะ น้อยน้อยเองแหละ เอาซ้ำนี่แล้ว มันบ่ได้มีใหญ่กว่านี้ มีแต่ซ้ำนี่ ปกติเป็นรุ่นเก่าๆ นั่นแหละ มันบ่ได้ ซ้ำนี่ก็พอดีช่วยแล้วเนาะ มีแต่เก่าก็ซ้ำนี่ขายมา จักบาท กระโตกช่วยข้าวน้องบิ๊กเริ่มขาดแล้ว ซื้อไปก่อน ซื้อไปให้น้องบิ๊กก่อน เดี๋ยวผมเคยใช้ แม่ แต่ว่าแม่คนนี้ก็มา โอ้ย สมางามแท้เด้ มาสวยกันเลาะส้มนั่นส้มนี่เลยจังเมือพี่น้อง เฮ็ดจังได๋อัน เท่าไหร่อันนี้นะ งามแท้เด้ ได้เท่านั้นนะ มันเป็นวายบ่ หรือมันเป็นหยัง วายเบิดนะ โอ้ ตาวาย เออ ตักซื้อแล้วมาใส่เขียดนี่ ซื้อไปหาเห็ดปวก เต็มกระตาดอก มันจังบ่แตก เออ แม่น เนาะพี่น้อง 300 กว่า ขายเห็ดปวก 3 โลพุ้นเด้อพี่น้องนะ สะออนเนาะ งามเนาะ อ่ะ เครื่องจักรเครื่องสานเพิ่นพี่น้องเอ้ย งานฝีมือ 100 งานฝีมือล้วนๆ หน่วยเท่าไหร่ 40 240 โอ้โห เขียนไว้ เขียนไว้เนาะ ติบเขาไว้ งามเด้อ ใหญ่ที่ 310 บาท ไปใส่เขาได้หลาย แหนบ 310 บาท ตัวนี้ 100 บาท แหนบเข้ารุ่นนี้พี่น้อง บ่คือรุ่นเก่าๆ เด้อ ซ่อนขาบ่ได้พี่น้อง ตีนเพิ่นสิใหญ่กว่า ตีนใหญ่กว่า ปลา รุ่นเก่าๆ นั่น เอาละแม่มาแปะมา มาแปะ โอ้ย มันบ่มีผู้ใดกิน อันแต่กี้ยังว่าพ่อใหญ่แม่ใหญ่แล้วมัก อันมักแปบ เอาเทื่อทีมงานมา เทื่อทีมงานสิกินบ่ เออ เอาลองเบิ่ง หักสองเท่านี่บ่ค่อยมักเด้อมักแปบ ตามปลาบัวไปพุ้นละ ตลาดบ้านนายูง คือแถวมื้อนี้เนาะ เป็นครั้งแรกที่เลาะตลาดสวยปานนี้ บ่เป็นหยังเจ๊ เฮาก็ได้ทิ้งแดดได้กำไรเด้ สวยมันยังได้ เจ้าสวยบ่มีบ่ทันเขาดอก ร้านเสื้อผ้าพี่น้อง โอ้ย กอดแสงเลยน่ะ ค่อยนี่แหละบ่เห็นหู เอา มากินชิ้น มากินชิ้นหลอด พุ้นเด้อ เมือเฮือนเฮาพุ้นเด้อ อีร้อย คาบมาพุ้นมาจี้กินนำกันแท้เฮา เค็มนะเค็ม โอ้ ก็เป็นตาแดงแท้เสือนี่ เออ นะ มักมัก พอดีกับปลาบัวเลยตัวน้อยๆ แนวขายหลายเด้อพี่น้อง บ้านนายูงหลายกว่าบ้านคึม ปลาบ่อยากได้บ่ หยัง ฮัลโหล อันนี้แมงขี้ช้อนบ่จ๊ะ แมงจิ้งหรีด เกือบถืก จะกินอะไรนะ กินเลย ว่าหันคือเอามาอยู่บ่ อะไรก่อน อันไส้กรอกอีสานนะ มันคือจะ บ้านมีบ้านบ่มีเนาะ บ้านมันขาด เอาหยังมาตำเฮ้ย หึ หาแนวตำกินก่อน เอาหยัง จักบ่ฮู้ว่าอยากกินอะไรมัน ไก่นะ กินไก่บ่ เอาเครื่องนึง อันนี้ก็มันบ่ กุ้งอิหยังนี่ซะ กุ้งปิ้งอันนี้นะ กุ้งปิ้ง อ๋อ ขาเพิ่นคือยาวแท้พี่น้อง พุ้นน่ะ มือเพิ่นน่ะเนาะ ไป ก็ได้ นี่เฮ้ย ข้อยสนใจหมากนี่ หมากหยัง กินเป็นบ่นี่ กินเป็นหั่นเลย กินแนวใดอันนี้ อันชื่อหยังก็อันนี้นะ พับ พับ ลูกพับ อันเด้ เออ ที่ข้างในมัน อาหารทะเลพี่น้อง มาเด้อ มาเด้อ ปลาเตเด้อ ปากหม้อเด้อ สิเบิดเด้อ ซื้อปลาเตมาตอนมาครับบ่ 20 บาท 20 บาท ปลาเตมาตอนลูก ไป ปลาเต เตก็เฮ็ดให้เอง ทำกับมือใหม่ๆ ข้าวจี่ปลาเต พี่น้อง เอาจักก้อน เอาจักก้อนพี่น้อง ปาก หม้อ ปากหม้อ แน่ ปาก เออ สาคูอันนั้นน่ะ ยัง สาคูเด้ ยังแต่ปากหม้อกับสาคูก็ยังอยู่ เอา คืออันโฮงอันไปทางไหน บอกทุกอย่างโฮงไปทางไหน ใช่ เอาอันนี้สอง นี่เด้ ยังกระซองเนาะ แต่กินอยู่ เอาก้อน กินบ่เป็น ซื้ออาหารเช้าน้องบิ๊กครับ อาหารเช้าบ้านเฮาเลยเนี่ย โอ้ย เดียวกัน โอ้ย ไปมา ไปมา เบิ่งหน้าเบิ่งตา ไปบ้านไหนวะ ถ้าเราไม่ได้ยินเลย ไปกบก็เอา มีแก้วทุกอย่างเด้เนาะ ส่วนพ่อน้องบอยนะเบิ่งตาเดียวแล้วฮู้จักแล้ว เอามาจงไว้ให้เจ้าตามกล้อง ของลาว ของลาว แบบนี้เปิดกันอยู่ พี่น้อง อันนี้นะ พี่น้องทางบ้านนาพวกนาคำพี่น้อง โอ้ย เปิดหน้าได้เป็นสิว แต่ไปนั่งกินแบบเรา เพราะแม่เป็นสิวนะ เต็มเต็ม เออ เต็มเต็มเลย เต็มเต็มเนาะ แล้วเนาะ นี่แล้ว มาบอกกันนะคะ อุดหนุนกัน ขอบคุณหลายๆ สอง สอง 40 เออ ขายดีอยู่ตัว หมานอยู่ตัวนี่นะ ขายดี ขายดี บ่แม่นแฮงมันมา ขายดี แฮงมันมา แนวนี้แหละบ่เฮ้ยเนาะ เนาะ ไปใช้มาใช้กับมาแวะ ป้าบัวน่ะบ่ได้จื่อเด้ ป้าบัวน่ะ ส่วนลุงพรน่ะจื่อแล้ว แต่เห็น เสียงเลยบ่ถึง ป้าบัว จื่อจ้ะ เดี๋ยวเอามาอีกแล้ว เพิ่นซื้อมาตอนลูกชายเพิ่น ซื้อมาตอนน้องบิ๊ก เพิ่นมักกินพี่น้อง อันนี้ลุงพรบ่ค่อยมักปานใด เป็นบ้าแล้ว เคยเอา ไปเห็นมีแต่บักร้อยมีแต่ใหญ่ ใหญ่กว่าพ่อแล้วเดี๋ยวนี้นั่น มาไกล แต่ยังว่าครั้งแรกที่มาตลาดสวยมื้อนี้นะ โอ้ย แต่ยัง แต่เก่ามาแต่เช้าเด้ ยังทันแม่ค้าอยู่คือเก่า แม่ค้าหัวสวย บรรยากาศดี มันนอนม่วนละบ่ พอดีแล้วเนี่ย ซื้อมันก็บ่ได้ค่อยซื้อหยังหลายเลยเด้ สุดยอด บ่ต้องไปหาให้มันยุ่งยาก นี่ งาม เป็นพลาสติก เออ งาม งาม 24 ชั่วโมง แม่น บ่เหี่ยวบ่ยุบ ขอบคุณค่ะ คนสวย สวย สวยแล้วผมจะเว้น สวย ขอบใจได้แล้วนะ มาอุดหนุนใหม่เด้อ เด้อ เด้อ ขอบคุณเช่นกัน ขายดีขายหมาน ไปแล้วพี่น้อง เลาะกลับแล้วบาดนี้ กลับเลาะเมือแล้ว มื้อนี้ลุงพรสิบ่ได้ กับป้าบัวสิบ่ได้เน้นเส้นผัก ซื้อผัก ซื้ออันผักหอมผักหยังก็บ่ได้ค่อยซื้อ ก็ซื้อแต่แนวที่จำเป็น แนวอัน ซื้อแต่เนื้อ ซื้อแต่เนื้อ มื้อนี้ซื้อแต่เนื้ออย่างเดียว ใส่ก๋วยเตี๋ยว นอกนั้นเอาในสวนจ้ะ ในสวนนะเฮาเริ่มมันมีแล้วเนาะ ใช่ กระตากอะ มีแต่ดอกผักนั่นแหละ บ่มี มีแต่ดอกผัก จะเอามาออม อันนี้ของฝากน้องบิ๊ก ของฝากน้องบิ๊ก ข้าวจี่ปาเต้ เอาละมา ข้าวจี่ปาเต้เพิ่นว่า มาเฮานี่ก็เก็บภาพบรรยากาศเลาะตลาดบ้านนายูงไว้ส่ำนี้แหละพี่น้อง อย่าลืมฝากกดไลค์กดแชร์กดติดตามช่องแม่น้องบอยแหน่เด้อ สนับสนุนอย่าข้ามโฆษณาเด้อ เบิ่งให้จบไปแหน่พี่น้อง พอมีกำลังใจถ่าย พบกันคลิปหน้าจ้ะ ไปแล้ว สบายดี